নমস্কার। জেএস পেজ বারো প্রদীপ সিংহ ইউটিউব চ্যানেল মারফতে আজিকার মানু আগর ব্যক্তিত্ব এবং সমাজসেবাহান যদি মনহানাত থাক, তাহলে কোনো শিক্ষার প্রয়োজন নেই, কোনো কর্ম কিহান করিয়া খার ঔহানর প্রয়োজন নেই। যদি সমাজসেবাহানর ব্রত অবতা কিত্তাহানর প্রয়োজন নেই। হুদ্দা সমাজর কাম করানি এবং ঔগর ভিতরে তার কামর লেত্রেংলো মাতে পারিয়া আজিকার সমাজে, কোনো আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে যদি সমাজসেবী মাতে আমি মাতে পারিয়া গুয়াহাটির বাসিন্দা রামু সেনা। রামু সেনা কর্মজীবনহান যদিও সাধারণ মানু আগ অইয়া থাইলেও তার যে সমাজর প্রতি বানা পানা এবং দায়িত্বশীল ঔহান তা প্রমাণ করিয়া যারগা তার কর্ম। আজি তার গীতিস্বামী কলাক্ষেত্রলো যে কর্মযজ্ঞহান চালিয়া যারগা, এহান আমি প্রশংসা করিয়া হুদ্দা তার আমি থাকাতে নাহান নাগই। হুত্তুমু যে বাস্তব সমাজসেবী আগ অইলে কিসাদে কাম করে পারতারা, আজি রামু সেনারাংত আমার শিক্ষিত সমাজ হিকানির তা থাই। রামু সেনার তার সমাজসেবার দৌলতে সমাজর কুনায় কুনায় গিয়া পৌঁছেগা এবং হাব্বি জাগাত তার কামর ছাপ থইয়া গেছে। গীতিস্বামীর নাঙ এহান। মি উতার ভিতরে মাতে পারতৌ 24 বছর ধরিয়া তা এই গীতিস্বামীর এই কলাক্ষেত্র বা এগর মারফতে কাম করিয়া যারগা। তার লগে কথোপকথন করতে হারপেলু তাই গুয়াহাটিত পয়লা গীতিস্বামীর নাঙে সঙ্গীত বিদ্যালয় আগ রিফাইনারি সেক্টর 2 হাই স্কুলে আরম্ভ করেছিল। যেবাকা আমার মানু নাচাতা হুদ্দা রাজে নাচিয়া মালঠেপর ভিতরে থায়। এতাত্ত আমি কিসাদে শৌরে স্টেজে কিসাদে আনানি, এহানর পরিকল্পনালো তা গুয়াহাটিত রিফাইনারিত গীতিস্বামী সঙ্গীত বিদ্যালয় আগ হঙকরিয়া উপেই 4 বছর চালাছিল তবলা এবং নাচা। যার পরিণাম বিগত দিনে north east channel আগ আছিল, উপেই ঝনক ঝনক মাতিয়া প্রোগ্রাম আহান চলেছিল প্রতি রবিবারে। উপেই এই কলাক্ষেত্রগর শৌ নাচে পারছিল। তার হাবিত্ত ডাঙর অ্যাচিভমেন্ট আহান। তার যে চিন্তাধারা ঔ সময় ঔ স্কুল গ হঙকরতে গুয়াহাটির জিতেন সিংহ, অরিজিনাল ঘর জাপিরবন, মাস্টারি করেছিল, তা পরিচালনা করেছিল স্কুল। তার পিছেদে আয়া তা যে শিলচর চেংকুড়ি বাগান হাই স্কুলে গীতিস্বামীর জন্ম জয়ন্তী 2014 মানাসিল। তার পিছেদে উপিতু দেখলু সমাজর হাব্বি ঠাকুর মানুরে কল করিয়া গীতিস্বামী এহানরে প্রচারর প্রোগ্রাম করেছিল এবং সমাজর হাব্বি মানু গিয়া পৌঁছিলা ও প্রোগ্রাম। গীতিস্বামীরে প্রসারর মাধ্যমে হাব্বিরে স্টেজ আগত আনানির চেষ্টাহান করেছিল। বিগত দিনে আমি দেখলাম বাঙরাঙ্গন যেপেই আমি শিকুনা গীতিস্বামীর আয়োজন করেছিল বরাক ভ্যালির ভিতরে গাঙাহানাত, যে গাঙাহানাত এতার হাওয়া নেই, ও অঞ্চল পইলা তা এতা আয়োজন করিয়া মানুরে জাগানির চেষ্টা করেছে। হুদ্দা এহান নাগই। তার পিছেদে চিন্তা করিয়ার তার এহানরে দরিয়া থনার সালেদে তা দেখলো গুয়াহাটিত তা যেবাকা এহানরে রেগুলারাইজ ভাবে করানি অকরলো। উপেই তার লক এবং পাংকরলা, বহুতগই পাংকরলা। কিন্তু তা হাব্বিগির নেতৃত্বর দায়িত্ব হাব্বিগিরাং দিয়া তা হুদা পাংকরা খুরাগো অয়া আছে। আমি এই যুগ এহানাত দেখিয়ার হাব্বিগিও যেতা শিক্ষিত মাতিক বা যেগো মাতিক নিজর শৌজিপুতরে হুদ্দা পয়সা কামানির, কিসাদে করলে পয়সা কামানি, ও পথ উগত আমি থইয়ার। লগে কিন্তু সামাজিক দায়িত্ববোধ এবং কর্তব্যবোধ শিকুয়ানি এহান রামুসেনারাংত শিকিল মতো ঘটনা আছে। আমি ইদানিং যেহান দেখলাম রামুসেনায় বাস্তব ছাত্র তারে সমাজর স্রোতে আনিয়া গীতিস্বামীর অনুষ্ঠানে তানুরে জড়িত করল। বিগত কয়েক বছর ধরিয়া তা এরে যে যজ্ঞ আগ চালাছে, যুব সমাজ যেতা হবে উঠিয়া পাকরতারা শৌর ভিতরে গীতিস্বামীর মারফতে জাতীয় প্রেম আহান জাগানির যে চেষ্টাহান করে, এহান সমাজেও কোনোগো না করেছি এবং এবাকা পর্যন্ত একমাত্র রামুসেনা করিয়া যারগাহান, যার দৌলতে গুয়াহাটিত বিরাটভাবে আয়োজন করে এবং করিয়াও যারগা। আর এমারিও ব্যতিক্রমভাবে শৌর গজে, যেতা স্টুডেন্টর গজে দায়িত্ববোধ দিয়া, যে নিঙল ঘরে বইয়া আছিল হুদা ছাত্রী অইয়া, আজিও তারে সমাজ চেতনাবোধ আনে দিয়া, তানুর মারফতে প্রোগ্রামহান করিয়া যারগা। এহানর কি ডাঙর অ্যাচিভমেন্ট মনে হয় আর নেই। আজি অনেকগই নানাভাবে তার কাজে হয়রানির প্রশ্ন আনতারা। যে মানুগো আজি নিজর হুরকাং কাম আহান করিয়া, পেশাগত করিয়া, সমাজর এরে যে লেসি করিয়া যারগা, এহান চিন্তা করতে গেলে আমি কোনো আর্থিক স্বাবলম্বী মানু বারো শিক্ষিত মানু যে পথগ করে নুয়ারতারা, কোনো করে নুয়ারসি, ও কামহান তা করিয়া যার। যেতাই তারে সমালোচনা করতারা, তা ওহান তার কা আগদে মাততে, তার এ কর্ম এহান দরিয়া, দেহিয়া, তানুর মনহানাত নানা প্রশ্ন জাগিল আরো নানাভাবে তারে হয়রানির চেষ্টাহান করতারা। কিন্তু কোনোতাও কর্মর মুখে যেগো যেতাও মাতক, ওতা নাও চলে। এমনকি তারে আইনর মুখে আনিয়া হয়রানি করতাঙাই পন্ত মাত্তারা। ঔতা বিবেকে যে এ প্রশ্নহান না জাগে, এ সাধারণ মানু আগই যে অসাধারণ কাম করিয়া যারগা, এহান তানুর আর জলিয়া গাড়ি যারে নোয়ার। হুত্তুমেও আজি রামু সেনা আমার সমাজর, বিষ্ণুপ্রিয়া সমাজর কামতা গৌরব এবং সমাজ দরদি আগ, যার তা কামলো আমি তা পরিচয় দিয়া যায়। বিগত কয়েক বছর আগে কচুবাড়ির সুদেষ্ণার স্মৃতিস্তম্ভগ যেবাকা অসিল, ঔবাকাও আমি দেখলাং রামু সেনা গৌহাটিত্ত আইয়া তার ডেইলি কামার উগই কামেরা দিয়া আইয়া, উপি আইয়া যোগদান করিয়া, উপিতর যে ঔ সুদেষ্ণার স্মৃতিস্তম্ভর অনুষ্ঠান ঔহানাত, ঔহানরে পাং করল, ঔহান কুনোগই আহিত না দেশি মানুয়ে বিশ্বাস না করতা। কচুবাড়িগত আস্তা পথুগো বিয়ান্ত দরিয়া তা হুরেসে। ঔপে যে বাজেইলা, যে শঙ্খ বাজেইলা, এহান তা জোগাড় করেসে। এসাদে সাধারণ মানু আগই যেবাকা অসাধারণ কাম করে, ঔবাকা সাধারণত শিক্ষিত মানু বারো নিজরে আর্থিক স্বাবলম্বী মানু বারো খানি হীনমন্যতা মানু তারে সমালোচনা করতে বাধ্য অইতারা, কারণ তার সমালোচনাকারী আজেন তার সমপর্যায়ে কি জানার হতনাহান চেষ্টা করতারা। আজি রামু সেনার ডাকে আসামর এডুকেশন মিনিস্টারগত্ত সিং করে হাব্বি পুরো পাতা। সমাজর হাব্বি শ্রেণীর মানু রামু সেনার ডাকে আহে পারতা। কিন্তু রামু সেনা তা নিজে প্রথম লইয়া কাম না করে। মানুরে উৎসাহ দিয়া বা ঔপেইতর এলাকার মানুরে উৎসাহ দিয়া কামে লাগুয়া তা হুদ্দা পাংকরা কুরা লইয়া। এহান তাই আহিতে এসে জ্বলন্ত ঘটনা। মি আহান দিলু কচুবাড়ি এবং বিগত ইয়র যেহান দিলু বাঙরাঙ্গ শ্রীকুনা ঘটনা, এতা আহির নুঙে দেহেনি এবং শিলচরে যেহান করেসিল চেংকুড়ি বাগানে। এতা। এবাকা বর্তমানে তা যে গুয়াহাটির যে যজ্ঞগ চালাসে যুব সমাজরে, যার ভিতরে যেতা হুত্তুম ছাত্র, তানুরে কিসাদে জাতর সুতে আনিয়া কাম করানি এবং গীতিস্বামীর মারফতে সমাজরে বানা পানা যে হতনাহান চালাসে, এ হতনাতা হুত্তুম সাধারণ মানুয়ে চিন্তার বাহিরে বারো ঔহান চিন্তাও করে নোয়ারতাই। এই যে রামু সেনার এ কাম এহান। রামু সেনা হুত্তুম বিষ্ণুপ্রিয়া মণিপুরীরকা এক স্যালুটযোগ্য। তার শারীরিক খুব প্রবলেম থাইলেও, ঔতার ভিতরেও সমাজর বানা পানা সাহান্তে তা নানাভাবে সমাজর কাম করিয়া যার। হুত্তুম রামু সেনা আমার সমাজের এক যদি আইকনগো যদি মাতে পারিয়ার, বাস্তবমুখী আইকন আগো মাতে পারিয়ার, বর্তমানে 2024-এ ঔতা ইলতাই রামু সেনা। তার যে অবদান সমাজ ইতিহাসর স্বর্ণাক্ষরে লেখা থাইতই। আজি আমি রামু সেনারে আমি তুলিয়া ধরলু কারণহান ইলতাই যে মানুগো সাধারণ থাইয়াও অসাধারণ কাম করে পারে, যেগো সমাজর এসাদে মানু এতা যে হয়তো অনেক থা থাইবা, অনেক এলাকার থা থাইবা, হয়তো আমার গোচরে না আসে। মি যে মানুগো তা আজি তুলিয়া ধরুরি, কারণহান ইলতাই তার কর্মলো আমি পরিচয় অসি এবং কর্ম উহানরে মি তুলিয়া ধরানির যত্ন করেসু। সমাজে অনেকগই পয়সালো সমাজহান লনাও মনাসিলা, করানিও মনেইতারা। অনেকগই শিক্ষাহানলো সমাজর নিজর দম্ভ প্রকাশ করে মাতারা। অনেকগই নিজর বাহুবল্য করানি মনেইতারা। কিন্তু কোনোতাও না টিকে হাব্বি কর্ম উহান, হাব্বি বর্তমানে আমি যদি বিশ্লেষণ করিয়া কিত্তাও নাগই, সমাজর যদি যেগই মনহান, প্রাণহান দিয়া যেগই যা কামহান করে পারে, ওগো কোনো সাধারণ মানু আগো ইয়াও কর্ম করিয়া যারগা এহান আহিল দেহিয়া এবং কর্মল পরিচয়। আজি অনেকগই অনেক সম্পদশীল হইলেও তার দেখি আজি রামসেনার মতো এ পর্যায়হানাত কোনোগো ফৌয়া নোয়ারেসি এবং ফৌ পারতাই মাতিয়াও মি আশাহান না দেহুরি। সাধারণ মানুয়ে অসাধারণ করে পারতারা, ওহান আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে ইলতাই রামসেনা। ধন্যবাদ।